ก็คือพระพุทธเจ้านั่นน่ะ พระพุทธเจ้าทองทิพย์ พระพุทธเจ้าแสนแซ่ เนี่ยเนาะ วันพระเจ้าเปิดโลก ก็คงจะมีตุ๊เจ้าหลายต๋นหลายองค์เปิ้นอู้หื้อฟังเนาะ วันหยังก็ วันเทโวโรหณะ นั่นน่ะ วันพระเจ้าเปิดโลก โลกตึงหมดนี่หันกั๋นวะ เปิ้นว่า โลกตึงสามนี่นะ กามโลก รูปโลก อรูปโลก โลกมนุษย์ โลกนรก โลกสวรรค์ นี่ หันกั๋นหมดในวันนั้น แล้วก็เป๋นวันตี้บ่เป๋นศัตรู๋กั๋นวันนั้น ใผเป๋นศัตรู๋กั๋น ใผเป๋นจองล้างจองผลาญกั๋นมา หันกั๋นก็เป๋นมิตรกั๋น ยิ้มแย้มแจ่มใสหื้อแก่กั๋นและกั๋น นี่เหรอ วันพระเจ้าเปิดโลก สัตว์นรกก็หันมนุษย์ มนุษย์ก็หันสัตว์นรก เตวดาก็หันมนุษย์ มนุษย์ก็หันเตวดาเอี้ย เมินมาแล้วนะ เมื่อ 2,000 กว่าปี๋แล้ว ตี้พระพุทธเจ้าได้เสด็จจากสวรรค์จั๊นฟ้า ลงมาสู่มนุษย์โลก ในวันเดือน 10 เดือน 10 แฮม 1 ค่ำ เอ้ย ใจ้เดือน 10 จะได้ เดือนเกี๋ยง เดือนเกี๋ยงแฮม 1 ค่ำ วันเทโวโรหณะ วันออกพรรษา นี่ก็ยังแหม 4-5 วันกั๋นเนาะ วันนี้ 12 ค่ำละ 12 ค่ำ ก็กิจกรรมในช่วงนี้ก็เป๋นช่วงของก๋านทำบุญตานสลาก กฐินนี่จะเริ่มตานได้ตั้งแต่วันตี้ 18 ไป วันตี้ 18 ตี้ 19 ไปจ๋นเถิงเดือนยี่เป็ง ช่วงนั้นเปิ้นเรียกว่าช่วงเทศกาลกาลทาน ก๋านให้ทานต๋ามกาลต๋ามเวลา มีก๋ำหนดเวลา 1 เดือน จะตานกฐินได้ นอกจากนั้นก็เป๋นก๋านทำบุญสังฆทานอย่างอื่นไป สังฆทานอย่างอื่นนั่นก็ทำได้ตลอดไป อย่างวันนี้ตี้อำเภอเวียงป่าเป้านี่ก็มีก๋านตานสลากพัด ตี้วัดสลีสุทธาวาส วัดสลีสุทธาวาส ก็ผ่านพ้นไปด้วยดี ในนามเจ้าอาวาสวัดศรีสุทธาวาสเปิ้นก็ฝากมา ประกาศตุ๊ลุง ขอประกาศอนุโมทนาขอบคุณน้ำใจ๋สายศรัทธาของผู้ตี้เปิ้นฮับเป๋นเจ้าภาพต่างๆ ของกิ๋นของตาน บ่ว่าจะเป๋นข้าวน้ำโภชนะอาหาร ถวายพระสงฆ์องค์สังฆเจ้า มอบหื้อแก่ศรัทธาญาติโยมก็ดี หรือว่าร่วมเป๋นเจ้าภาพถวายสงฆ์เนาะ ถวายหัววัดหัววาต่างๆ แล้วก็ถวายบำรุงพระพุทธศาสนา ก๋านทำบุญสลากพัดนี่ จุดประสงค์ก็เพื่อจะเป๋นก๋านบำรุงพระภิกษุสงฆ์สามเณร และบำรุงวัดวาอารามส่วนนึ่งเนาะ ยอดปัจจัยตี้ได้จากก๋านทำบุญ ก็ว่ากั๋นไปต๋ามน้ำต๋ามเนื้อ บ่มีก๋านบังคับขับเข ทำได้ก็ทำกั๋นไป อันนี้ก็เป๋นส่วนนึ่ง ในช่วงเทศกาล เทศกาลในฤดูพรรษา เทศกาลในฤดูพรรษา ก็แต่ละวัด แต่ละอำเภอ แต่ละจังหวัดก็แตกต่างกั๋นไปเล็กๆ น้อยๆ แต่จุดมุ่งหมายเป๋นอันนึ่งอันเดียวกั๋น เป๋นกิจกรรมงานอย่างนึ่ง งานบุญ แต่ละวัด แต่ละตี้ก็ทำกั๋นไป บางตี้ก็เป๋นประเพณี ทำอย่างนี้ทุกปี๋ทุกปี๋ ถ้าเถิงก๋ำหนดมา บางตี้ก็บ่ได้ทำ ยังบ่เถิงเวล่ำเวลาเตื้อ นี่แหละเนาะ ก็ปบปะกับญาติโยมตังหลาย ตี้เกริ่นมานี่ก็เพื่อว่าจะได้หื้อสถานีวิทยุท้องถิ่น แต่ละตี้แต่ละแห่ง เปิ้นได้ฮับสัญญาณ ฮับกั๋นอย่างทั่วเถิงแล้วเนาะ ได้ฮับสัญญาณกั๋นอย่างทั่วเถิง ก็ต่อไป เมื่อทุกตี้ทุกแห่งได้ฮับสัญญาณกั๋นอย่างทั่วเถิงแล้ว เฮาก็นำมาซึ่งข้อคิดเตือนจิตสะกิดใจ๋ สะกิดสะเกา เพิ่มเติมสติปัญญากั๋น ทบทวนความจ๋ำ ทบทวนความจ๋ำ ตี้ได้ฝากได้ฝังกั๋นไว้เมินนาน ตลอดเถิงพระสงฆ์องค์สังฆเจ้า หลายรูปหลายองค์ได้ว่ากั๋นไป ถ้าเกิดว่าข้อความอันใดตี้มันไปซ้ำกั๋น ก็ถือว่าเป๋นก๋านทบทวน ทบทวนความจ๋ำ กั๋นลืมเนาะ กั๋นลืมกั๋นเอาไว้ก่อน ถ้าบ่จะอั้นแล้วก็เดี๋ยวก็ลืม ถ้าลืมก็เยียะบ่ถูก ถ้าเยียะบ่ถูกก็มันบ่ได้ผลเท่าตี้ควร แทนตี้เฮาจะ เฮาตั้งความหวังว่าใค่ได้ความดี มันเกิดมันกลับบ่ได้ดีขึ้นมา ก็เพราะว่าเกิดความผิดพลาด พลาดพลั้งขึ้นมานิดๆ หน่อยๆ ก็โอกาสอาจจะเสียนักก็ว่าได้ ผิดน้อยแต่อาจจะเสียนักเนาะ ถ้าเกิดว่าผิดน้อยอาจจะเสียนัก บางตี้ผิดนักแต่เสียน้อย ผิดจัดนัก แต่มันเสียน้อย เสียหายน้อย ผิดน้อยเดียวเสียหายนัก อย่างอี้ก็มี ในก๋านดำเนินชีวิตของเฮานี่ บางครั้งบางคราวบางเตื้อ บางโอกาสนี่ มีความพลาด ผิดพลาดเผลอไผลนิดหน่อย แต่ว่า โอ้ เกิดความสูญเสียขึ้นอย่างใหญ่โตมโหฬาร ดังนั้นเปิ้นจึงเตือนอยู่เสมอๆ จะเยียะหยังทำหยังก็กึ๊ดหน้ากึ๊ดหลังหื้อมันดี โดยเฉพาะอย่างยิ่งกำอู้กำจ๋า หมู่เฮาตังหลายเป๋นผู้เฒ่าผู้แก่มาแล้ว คนโบราณเปิ้นว่า กำอู้กำจ๋านี่ กำฟู่เป๋นลม เป๋นปมแก้ยากนะ กำฟู่เป๋นลม เป๋นปมแก้ยาก ถ้ามันอู้ไปแล้วว่าไปแล้วนี่ จะมาโตยแก้นะมันลำบาก ก็ต้องระมัดระวัง เปิ้นหื้อมีสติ สติ กำหนดลมหายใจ๋เข้าหายใจ๋ออก ฝึกไว้ เพื่อจะได้มีสติเอาไปใจ๊อย่างอื่น เอาไปใจ๊ในระบบอื่น โดยเฉพาะอย่างยิ่งก็กายกรรมวจีกรรมของเฮานี่แหละ มันได้รับบัญชาสั่งมาจากมโนกรรม เพียงแต่มโนกรรมกึ๊ดบ่ดายเนี่ย มันยังอาจจะบ่เป๋นรูปตี้สำเร็จได้ ถ้ามันบ่ได้ทำทางก๋าย ทางวาจา แต่เพียงแต่กำกึ๊ด แต่มันก็เป๋นกรรมได้นะ กึ๊ด มโนกรรมอะ เออ เป๋นกรรมได้เหมือนกั๋น เฮากึ๊ดดีกับเปิ้น ก็เป๋นกรรมดี ส่งผลดีหื้อแก่เฮา มีความจุ่มจื้นหัวอกหัวใจ๋ ถ้าเฮากึ๊ดบ่ดีกับเปิ้น ก็มีความรุ่มร้อนกลัดกลุ้มฝังใจ๋อยู่ เออ หลายมื้อหลายวันไป ถ้ายังบ่ป่อยบ่ทิ้งเตื้อ จากก๋านกึ๊ดบ่ดีนั้น ก็ก๋ายเป๋นความพยาบาท กึ๊ดจะปองร้าย กึ๊ดจะปองร้าย กึ๊ดจะไปเยียะในตางตี้บ่ดี เปื้อจะไปหื้อมันสะใจ๋กับกำกึ๊ดของเฮาเนี่ยเนาะ เออ ถ้าอย่างอี้ก็เรียกว่าจะได้ เรียกว่าบ่มีก๋านหักห้าม บ่หื้อความตั้งใจ๋นั้นมันเลิกล่มไป ก็เลยสั่งหื้อตางปากอู้ออกไป เป๋นวจีกรรม ตางมือตางเท้า สั่งหื้อตางมือตางเท้า แสดงออกไป ก็เป๋นกายกรรม กายกรรมวจีกรรม มาจากมโนกรรม เป๋นผู้บงก๋านสั่ง ใจ๋สั่ง ใจ๋บังคับ หื้อปากมันอู้ ปากม่วนจ๋าหวาน เหมือนน้ำต๋าลน้ำอ้อย โอ้ คนปากหวาน ปากม่วนจ๋าหวานนี่มันดีนะเนาะ เออ แต่บางทีถ้าปากม่วนจ๋าหวาน เอาไปใจ๊ตี้มันผิด มันก็เป๋นโต้ษอย่างมหันต์ได้เหมือนกั๋น ตึงมื้อตึงวันนี้เฮาผ่อข่าวในโทรศัพท์ ในโซเชียลต่างๆ โอ้ มีหลายข่าวนะ ตี้เป๋นคดีความ เป๋นขึ้นโรงขึ้นศาลกั๋นอยู่ตึงมื้อตึงวันนี่ เกิดมาจากวจีกรรม บ่ใจ้น้อยๆ เหมือนกั๋น โอ้ นักเหมือนกั๋น ความฮู้ความสามารถมี เอาไปอู้ไปจ๋าไปโน้มน้าว หื้อเกิดความหันตวย แล้วก็ยอมทำต๋าม ยอมทำต๋ามกำอู้ของเขา บางทีคุมบ่ได้ ก็ทำต๋ามไป เป๋นขั้นเป๋นต๋อน เออ เสียความฮู้สึกยังบ่ปอ มาเสียข้าวเสียของตวยแถม เออ อันนั้นก็เสียไปสะบ้าสะเปดอะเนาะ เสียข้าวเสียของ เสียมิตรภาพ บางคนเสียลูกเสียหลาน ก็เกิดจากมโนกรรม แล้วก็ไปสั่งหื้อวจีกรรม สั่งหื้อกายกรรม ก๋านกระทำตางมือ ตางเท้า ตางปากวจี ตั๋วนี้สำคัญ เพราะมันบ่เลือกเวลา บ่เลือกสถานตี้ลูก เออ มันทำได้ง่ายนะ ทำกรรมตางปากนี่ เออ ถ้ามันมีเวรก็ติดภพ เออ ติดเป๋นอุปนิสัย เป๋นนิสัย ติดอยู่ในขันธสันดาน ข้ามภพข้ามจาติไปนะ ข้ามภพข้ามจาติไปได้ เพียงวจีกรรมเนี่ย มันก็รุนแรงเหมือนกั๋นนะ อย่าไปว่าวจีกรรมมันบ่รุนแรง เพราะฉะนั้นในตางพระพุทธศาสนาของเฮานี่ เปิ้นจึงเน้นนักเน้นหนา เน้นว่าหื้อฝึกหัด ฮักษากายกรรม วจีกรรม มโนกรรม หื้อดี พยายามจะไปหื้อมันพลั้งเผลอไปในตางตี้บ่ดี กึ๊ดใจ๋ได้ก็ห้ามไว้เหีย มันจะด่าจะว่าจะติฉินนินทาเล่าหน้าจ่าขวัญใผ ก็ห้ามมันไว้พ่อง เพื่อความสุข เพื่อความสงบ ทั้งกาย ทั้งวาจา และทั้งใจ๋ เมื่อมันมีความสงบ มันก็เกิดความสุข อย่างตี้เปิ้นบอกว่า นัตถิสันติปรังสุขัง เนี่ยเนาะ ความสุขอื่นยิ่งกว่าความสงบไม่มี นี่ ความสงบ สงบเสงี่ยม เจียมเนื้อเจียมตั๋ว จะไปกั๋วเสียเปรียบ เสียจากมันเต๊อะเปรียบเนาะ มีได้เปรียบเสียเปรียบ มันบ่ใจ้หื้อความสุขแก่เฮาได้ เถิงจะได้เปรียบ แต่ความสุขมันก็อยู่ได้บ่เมิน เป๋นความสุขตี้เจือปนไปด้วยยาพิษอะเนาะ ความได้เปรียบ ความเสียเปรียบเนี่ย แต่ถ้าไปเสียฮู้นี่ก็ เสียฮู้นี่ยุ่งแน่ เสียฮู้ เสียอะหยังบ่เต้ากับเสียฮู้ เสียฮู้จากก๋านจุหลอกต้มตุ๋น เสียฮู้ ก็ถ้าเฮาปฏิบัติต๋ามหลักธรรม ท่องคาถาเอาไว้ ท่องคาถาเอาไว้หื้อดี พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง ท่องไว้ตวย เมื่อจ๋ำได้แล้วก็ท่องระนึกกึ๊ดใจ๋ไว้ ฝึกสติ ฝึกสติเอาไว้ ก่อนจะอู้ ก่อนจะกระทำอะหยังลงไป กึ๊ดเถิงส่วนได้ส่วนเสีย มันบ่ใจ้เป๋นเวลาเป๋นพระข้อตอนตี้มานั่งกึ๊ดนะ แวบเดียว แวบเดียวเท่านั้นน่ะ กึ๊ดผ่อให้ก่อน คนโบราณเปิ้นว่า เก้าจะด่า 10 จะด่านี่ หื้อนับ 1 เถิง 10 เก้าจะว่า 10 จะว่า อย่าหื้อใผนี่ ตี้เป๋นไปในตางบ่ดีน่ะ หื้อนับ 1 เถิง 10 จะดีกาบ่ดีกา ผลเสียจะเป๋นอย่างใด บ่ว่าจะคนคนนั้นจะเป๋นลูกเป๋นหลาน เป๋นญาติของเฮา หยังหื้อก็จ้างเต๊อะ ความปรารถนาบ่ดี ถ้ามันออกไปจากวจีกรรมแล้ว มันก็ไปเข้าหูเขา เมื่อเข้าหูเขาแล้ว มันก็เป๋นมโนกรรม มันก็เป๋นมโนกรรมเข้าไปอยู่ในหูของเขา เขาก็กึ๊ด ในเมื่อเขากึ๊ด ถ้าห้ามได้เขาก็จะเก็บไว้ฮะ ถ้าห้ามบ่ได้เขาก็จะพดออกมาตางปาก เหมือนตี้เฮาพดออกมาตางปากของเฮา จากปากของเฮาไปเข้าหูเขา เนาะ อันนี้ในเมื่อเขาเก็บไว้อัดอั้น บ่ตันได้พินิจพิจารณา เขาบ่ได้ห้ามไว้ เขาบ่ได้ทำใจ๋ เมื่อมันมีอัดอั้นอยู่ในใจ๋ จากมันเข้าไปในหูแล้วมันก็ไปอยู่ในใจ๋ เมื่ออยู่ในใจ๋ถ้ามันห้ามได้ มันก็บ่ว่าหยัง เฉยอยู่ ผ่อเฮาเหมือนกับตั๋วตลก ด่าเอา ด่าเอาเองนะ เออ ตั๋วตลก แต่ถ้าเขาห้ามบ่ได้ มันก็จะสดออกมาตางปากเขาเหมือนกั๋น เมื่อออกจากปากเขามาก็มาเข้าหูเฮาตะเมาะ มันก็เวียนกั๋นอยู่อย่างเนี้ย เข้าหูเฮา เฮาห้ามบ่ได้ สดออกไปตางปาก มันก็ไปเข้าหูเขาแถม เออ เข้าหูเขา เขาห้ามบ่ได้ เออ มันก็สดออกมาตางปากเขาแถม อย่างเนี้ย ตี้เรียกกั๋นว่า ตอบกั๋นไปก็ตอบกั๋นมา บ่มีตี้สิ้นสุด ตราบใดตี้ฝ่ายใดฝ่ายนึ่ง ตัดวงจรของมัน หยุด ไม่โต้ตอบ ก็เป๋นเข้าข่ายตี้ว่า เวรระงับด้วยก๋านไม่จองเวร นะ มันก็วงจรของมันก็ขาดไป แต่ก็ต้องมีก๋านฝึกปฏิบัติธรรมมาพอสมควรเหมือนกั๋น คือขันติความอดทน มีขันติ มีความอดทน อดกลั้น มีสัมปชัญญะฮู้สึกตั๋วอยู่ ว่าตี้เสียงเข้าหู รูปเข้าต๋า เป๋นสิ่งตี้ปอใจ๋กา บ่เปิงใจ๋กา แล้วเฮาจะเอาออกไปกาว่าบ่เอาออก ถ้าเอาออกไปก็ต่อเวรต่อกรรมกั๋น บ่มีตี้สิ้นสุด ถ้าบ่เอาออกไป ฮับไว้ เขาว่ามาก็ฮับไว้ ฮับไว้ ฮับไว้ แล้วก็ ก้อยๆ ป่อยไปเตื้อน้อยเตื้อน้อย บ่เอาไปต่อความยาวสาวความยืด วงจรมันก็ขาดสะบั้นหันแหลกลงในเวลานั้น เวรกรรมตี้จะกระทำต่อไปมันก็บ่มีอะ มันก็สบายไป เกิดความสงบขึ้นมาในใจ๋ เพราะใจ๋ตี้บ่มีเวรนั้นย่อมสงบเนาะ ถ้ามีเวรก็มีภัยอะ ถ้าไม่มีเวรก็ไม่มีภัย ก็อยู่ตี้หมู่เฮาตังหลาย ตั้งแต่น้อยมาจ๋นเถิงบ่าเดี่ยวนี้ ทุกผู้ทุกคนก็ได้ฝึกปฏิบัติศีลธรรมกรรมฐานมา จะด้วยความเป๋นในลักษณะของรูปแบบ หรือว่าในลักษณะของพิธีกรรม หรือจะปฏิบัติเอาเฉพาะกิจเฉพาะหน้า ก็แล้วแต่โอกาสของใผของมัน ตี้จะเป๋นอย่างนั้น นี่ก็เกี่ยวกับบุญเหมือนกั๋นเนาะ เออ บุญตี้ได้สั่งสมมาดี มันก็จะหื้อผลในตางตี้ดีโดยตลอด ถ้าบุญบ่ได้สั่งสมมานี่ มาก้อนมาใก้เอานี่ก็เมินอยู่ กว่าจะมาฝึกมาหัดได้ ก๋านสร้างความดี เว้นจากก๋านสร้างบาป แล้วก็มาสร้างบุญ สร้างบุญก็ มันก็บ่ยาก ปอๆ กั๋นเถิงสร้างบาปนั่นน่ะ สร้างบาปมันก็บ่ยาก เออ ถ้าควบคุมใจ๋ ควบคุมวาจ๋าบ่ได้ เออ แสดงออกไปในตางตี้บ่ดีก็เป๋นก๋านสร้างบาป ถ้าควบคุมบ่ได้ แสดงออกไปในตางตี้ดีก็เป๋นก๋านสร้างบุญ สร้างบุญสร้างบาป ด้วยวจีกรรมของเราเอง มันสร้างง่ายเนาะ สร้างง่าย ท่องคาถาไว้ อสังวิสุโล ปุสะภุพะ อสังวิสุโล ปุสะภุพะ เก้ากำ ท่องไว้เต๊อะ ใจ๋ตี้ฮ้อนก็จะก๋ายเป๋นใจ๋ตี้เย็น ใจ๋ตี้ขุ่นมัวก็จะเป๋นใจ๋ตี้สดใสแช่มชื่น ความฮ้าย ความชั่ว ความร้ายต่างๆ ตี้มันเกยเกิดขึ้นในใจ๋อย่างง่ายๆ มันก็จะเกิดขึ้นยากแถมน้อย เพราะเฮาได้แป๋งฮั้วเอาไว้ ป้องกั๋นเอาไว้ อสังวิสุโล ปุสะภุพะ อันนี้เป๋นคุณของพระพุทธเจ้าลูก พระพุทธเจ้ามีบุญมีคุณมากมาย มหาศาล หาตี้เปรียบ หาตี้ประมาณบ่ได้ ตี้เรียกว่า อัปปมาโณ อัปปมัญญา อัปปมัญโญ อัปปมัญญา อัปปมาโณพุทโธ เนาะ อัปปมาโณธัมโม อัปปมาโณสังโฆ หาตี้เปรียบ หาประมาณ หาจ๋ำนวนบ่ได้ นักขนาดนักนี่นะ ก็ อสังวิสุโล ปุสะภุพะ นี่ฝากกั๋นไว้ตลอด มีหลายบทลูกเนาะ จะเป๋นบทใดก็ได้ ได้ตังหมดทุกบทซ้ำดี มันก็อย่างเฮากิ๋นข้าวนี่ก็ วันนี้กิ๋นข้าวกับแก๋งหยังเนี่ย วันพูกก็กิ๋นข้าวกับแก๋งหยัง มีคาถาบทเดียวก็เหมือนกับน้ำพริกถ้วยเดียวนั่นเนาะ เออ มันบ่ได้หลากหลาย หลากหลายรสชาติ แล้วก็หลากหลาย หลากหลายรสชาติ หลากหลายพิษภัย มันจะเข้ามาตางใดก็คาถาแต่ละบทแต่ละบาท ป้องกั๋นเอาไว้ อสังวิสุโล ปุสะภุพะ นี่ท่องไว้หื้อดี จ๋าตี้สุด เฮานอนอยู่ เฮานอนอยู่ เกิดอารมณ์บ่ดี จิตใจ๋บ่เป๋นปกติ อัดอั้นตันใจ๋ แน่นอกแน่นใจ๋ เออ บ่าเยียะจะใดดี มันหยังมาบ่ม่วนอกบ่ม่วนใจ๋ ท่องคาถาไปเต๊อะ อย่างอื่นจะไปกึ๊ดหามัน กึ๊ดหาคาถานี่ อสังวิสุโล ปุสะภุพะ หลับต๋าว่าตวย ผ่อ กึ๊ดหาตั๋วหนังสือมันตวยนี่ อะ มีตั๋วหยังพ่อง อะ ก็มี อ อ่าง สระอะ สังโล สังเนี่ยก็มี สอเสือ สระอัง สระอังนี่เขียนได้สองอย่างเนาะ สระอัง เลขศูนย์ตังบน สอเสือก็เป๋นสระอัง ไม้หันอากาศ งองู ก็เป๋นสระอัง นี่นะ อะสัง เฮากึ๊ดอย่างเอี้ย กิเลสต่างๆ มันก็มา มันเข้ามาบ่ได้ เพราะอะหยัง เพราะเฮาบ่มีเวลาว่างไปฮับมัน เฮาก่ำลังทำงานอยู่ ก็ยัง เฮาทำงานอยู่ก็เหมือนกับว่าเฮาเยียะอะหยังสักอย่างนึ่งเนี่ยเนาะ ล้างถ้วยล้างจ๊อนอยู่ก็ดีอะ เกิดมีโทรศัพท์เข้ามาคะลังคะลังเนี่ย เฮาก็ฮับบ่ได้ลู เวลานั้นเฮาเยียะก๋านอยู่ มือเป๋นน้ำอยู่เนี่ย จะไปยุบโทรศัพท์ก็บ่ได้ หื้อเฮากึ๊ดอย่างเอี้ย เวลาเฮาท่องคาถาอยู่นี่ อสังวิสุโล ความเคียดแค้น ตี้มันไปโขดหื้อใผมาตะเมินนั่นน่ะ หรือว่าความขี้โลภอยากได้ของเขา มันจะเกิดขึ้นก็เหมือนกับโทรศัพท์ดังขึ้นน่ะ ในเวลาตี้เฮาก่ำลังท่องคาถาอยู่ เกิดความโลภ ความโขด ความหลง งมงายขึ้นมา แต่มันก็บ่ฮับ มันฮับบ่ได้ เพราะเฮาก่ำลังท่องคาถาเป๋นตั๋วเป๋นตั๋วอยู่ อะ มีตั๋วหยังพ่อง มีออ่างสระอะ อสังวิสุโลปุสะภุพะ อย่างอื่นตี้มันจะเข้ามาก็บ่เข้ามาเตื้อ หื้อมันอยู่หั้นก่อน เฮาก็บ่ฮับมัน เผื่อเฮาท่องคาถาแล้ว มันไปหายแซบละ มันบ่ท้าเฮาอะ กิเลสตั๋วนั้นน่ะ มันบ่ท้าเฮาอะ เฮาจะโขดจะเกลียด ท่องคาถาไว้ เฮาบ่หื้อมันไปต่อหื้อมันยาวอะ มันจะได้บ่มีกรรมมีเวรซึ่งกั๋นและกั๋น ความทุกข์ตึงมื้อตึงวันตี้เฮาได้ฮับอยู่ตึงมื้อตึงวันนี่ มาจากกรรมจากเวรตี้เฮาบ่ฮู้จักสละจักป่อยจักวาง แต่เมื่อใดมาแล้ว หลายภพหลายจาติ หลายหมื่นหลายแสนจาติมาแล้ว เฮายังจะสะสมมันอยู่ต่อไปหรือ ยังบ่หัดป่อยขว้างเหียพ่อง ละวางเหียพ่อง เพื่อจะได้มีความสุข เกิดจากก๋านป่อยก๋านวาง ป๋ง ป่อย วาง ตี้เปิ้นบอกว่า สันติปรังสุขังน่ะ ความสงบเป๋นสุขอย่างยิ่ง นัตถิสันติปรังสุขัง นัตถิสันติปรังสุขัง ความสุขอย่างอื่นบ่เหมือนกับความสงบ ความสงบนี่เป๋นความสุข ฮู้จักปล่อยวางในสิ่งตี้มันอัดอั้นตันใจ๋ บางทีกึ๊ดได้เยียะบ่ได้ก็มากึ๊ดอยู่หั้นน่ะ กึ๊ดได้ถ้าเกิดว่าจะเยียะ กึ๊ดยาวสาวไป ถ้าเยียะไปต๋ามใจ๋กึ๊ดนี่ บางทีก็อาจจะมีโต้ษ มีพิษ มีภัย เขาจะมาตอบเฮากา หรือเขาบ่ตอบเฮา เฮาจะต้องไปตกอยู่ในคุกในตารางกา หรือจะต้องไปตกนรกหมกไหม้อยู่ในมหาอเวจีกา จะว่านรกหมกไหม้ในมหาอเวจี เฮาก็บ่หันนี่ มันตุ๊กข์อย่างใด เฮาก็บ่หัน เปิ้นว่ามันเป๋นตุ๊กข์ เฮาก็ว่าเป๋นตุ๊กข์ไปก็แล้วกั๋น บ่ถ้าไปผ่อหามันน่ะ มันก็อย่างกับคนตี้ติดคอกติดตารางนี่ ญาติโยมตังหลาย เฮาก็บ่ไปหันดู ในคอกในตารางมันเป๋นอย่างใด หลายคนตี้ฟังอยู่บ่าเดี่ยวนี้ บ่เกยไปหันกำเตื้อ คอกมันเป๋นอย่างใด ตารางมันเป๋นอย่างใด แต่เฮาก็กั๋วอยู่อะ กั๋วติดคุกติดตาราง เหมือนกั๋นนะ นรก อบายภูมิตังสี่ เปิ้นว่ามันเป๋นสถานตี้ เป๋นสถานตี้ สถานตี้เก็บกักซึ่งความตุ๊กข์ เป๋นนรก บ่มีตี้จะ ปะกับความสุข มีแต่ความทุกข์เนาะ มีแต่ความทุกข์ ความทุกข์เป๋นอาหาร ความทุกข์เป๋นเครื่องประดับในนรกนะ เปิ้นว่านะ ตุ๊ลุงก็ไปมาแล้ว แต่เมื่อใดไปฮู้ลืมไปหั้นละ ไปนรก โอ้ ไปอยู่นรกเมินก่ะ กว่าจะได้มาเกิดเป๋นคนนี่ เวียนว่ายต๋ายเกิด ลางเตื้อก็ไปเกิดเป๋นสัตว์นรก ลางเตื้อก็ไปเกิดเป๋นสัตว์เดรัจฉาน บางเตื้อก็ไปเกิดเป๋นผีเป๋นเปรต ทุกขเวทเวทนา ฮ้อนบ่ได้อาบ อยากบ่ได้กิ๋น บางเตื้อบางจาติก็ไปเกิดเป๋นมนุษย์ แหม บางเตื้อบางจาติก็ไปเกิดเป๋นสัตว์เดรัจฉาน ไปเกิดเป๋นสัตว์ทุกชนิดก็ได้สร้างกรรม สร้างกรรมสร้างเวร สร้างในตางตี้ดี ภพจาติต่อไปก็ได้ดีขึ้น ถ้าไปสร้างเวรสร้างกรรมในตางตี้บ่ดี จาติถัดไปก็ได้ฮับสิ่งตี้บ่ดีนะ จาติแล้วนี่แท้จะยังแควนน้อยหุ ได้มาเกิดเป๋นคน เออ ก็ยังแควนน้อย เกิดเป๋นคน ได้มาปะมาปบกับพระพุทธศาสนา ได้มอบกายถวายตั๋ว เป๋นพุทธบูชา ธรรมบูชา สังฆบูชา โอ้ ตั้งแต่น้อยมาจ๋นเถิงบ่าเดี่ยวนี้ลูก ดู ปอจะดีปิ๊กไปแถมละ ปิ๊กไปแหมกำนี่จะไปตางใดบ่ฮู้เน่อ เออ อันนี้ก็เปิ้นน่ะ เปิ้นเรียกว่า เออ มรณะวิถีจิตเนาะ จิตใก้จะต๋ายนี่ ถ้ากึ๊ดเถิงอันใดมันก็ไปเป๋นอันนั้นน่ะ ก็ต้องหมั่นฝึกหัด ตึงมื้อตึงวันนี่ก็พุทโธเสฏโฐ ติโลกัสมิง สัพพะสัตตานัง ท่องเข้าไว้ ก่อนหลับก่อนนอน ก่อนจะหลับไปในคืนนี้ ท่องหื้อมันจ๋ำ หื้อมันขึ้นใจ๋ หลับไปเมื่อใดบ่ฮู้ เพราะว่าเฮาท่องคาถาเอาไว้ หลับไปด้วยคาถา ลางเตื้อมันก็ลืมไปหั้นนะ เออ บ่ตันได้ท่องคาถาสักกำเอี้ย หลับไปเหียก่อนก็มี บางคืน ท่องแล้วท่องแถม ท่องแล้วท่องแหลม กว่าจะหลับ เออ ก็ได้ ปิ้นไปปิ้นมา เออ แต่ก็ยังว่าน่ะ พยายามตี้จะเอาหื้อมันหัน พุทโธเสฏโฐ มันเขียนอย่างใด พุทโธเสฏโฐ มีตั๋วมันหยังพ่อง มันจะได้บ่กึ๊ดอย่างอื่น กึ๊ดกับหมู่นี่ พุทโธเสฏโฐ ติโลกัสมิง สัพพะสัตตานัง เออ บ่ตันสุดสักกำอะ หลับไปหายสอย นี่ ลองเอาไปใจ๊ผ่อเน่อ เออ ป้ออุ๊ยแม่อุ๊ยตี้อยู่ นั่งบนเตียง นอนบนเตียง นั่งอยู่ในสะลี ลุกบ่ได้ ไปบ่ได้ก็ดี เออ มีสิ่งเหล่านี้เป๋นกู้ เป๋นกิม เป๋นเปื้อนเฮา เฮามีบุญ มีกุศล เป๋นกู้ อยู่ในก๋องแห่งบุญ บุญตี้เฮายังเกิดมาเป๋นคน บุญตี้เฮายังได้ยินได้ฟัง น้ำธรรมกำสอน อันนี้บุญลูก บุญส่งเฮาหื้อได้มา มาปบมาปะ เมื่อเฮาเป๋นหนุ่มเป๋นแน่นนั่น เยียะหยังจ้างมันเต๊อะ เรื่องของมัน เออ มันผ่านไปแล้ว เปิ้นจึงว่า กะตัสสะ นัตถิปฏิการัง กะตัสสะ นัตถิปฏิการัง ปฏิกะลังอีกอะเนาะ เออ สิ่งที่ทำแล้วทำคืนไม่ได้ เออ กำตี้อู้ไปแล้ว เอาคืนบ่ได้ น้ำลายตี้ถ่มลงไปแล้ว เก็บมาอมไว้บ่ได้ เพราะฉะนั้นอดีตกรรมตี้ทำมาตั้งแต่เป๋นเด็กเป๋นเล็กอย่างใดเป๋นเรื่องของมัน ไปเก็บมาใส่ใจ๋ ในเรื่องบ่ดีน่ะ บ่ต้องไปกึ๊ดหามันอะ ถ้าเรื่องดีนี่กึ๊ดหามันบ่อยๆ ถ้าเรื่องดีกึ๊ดหามันบ่อยๆ เหมือนกับมีดนี่กั๋นเนาะ เฮาจะเอาไปใจ๊ลูกมีดอะ ปี่ขี้เมี้ยงเฮาก็เข้าใจ๋ฝน เฮาจะเอาไปใจ๊ ตี้เฮาบ่ได้เอาไปใจ๊ ขี้เมี้ยงก็ป่อยมันเป๋นขี้เมี้ยงหั้นเนาะ เออ อันใดตี้เฮาจะดีเอาไปใจ๊ เฮาก็ฝนก็ฮับเหีย มันฝน เออ ญาติโยมหมู่เฮาตังหลาย ว่าจะเล่ามาหยังหื้อฟังสักอย่างวะ เออ มันก็บ่ได้เล่าหื้อฟังหอกไว้ เออ เอาอี้ดีกว่า บ่าเดี่ยวนี้ อ๋อ ประชาสัมพันธ์ประกาศอนุโมทนากับศรัทธาญาติโยม ตี้ร่วมกั๋นบำเพ็ญบุญบำเพ็ญกุศล ในระหว่าง 2-3-4 วันตี้ผ่านมานี้เนาะ มีก๋านอะหยัง มีก๋านสอบนักธรรมสนามหลวง ตี้สำนักสอบแต่ละอำเภอ ทั่วประเทศ เปิ้นก็ได้มีก๋านสอบพระภิกษุสามเณร สอบนักธรรมกั๋น ผ่านไป ผ่านไปวันนี้เนาะ วันนี้สอบธรรมสนามหลวงผ่านพ้นไปแล้ว ก็อนุโมทนาศรัทธาญาติโยมตี้ไปยื้อไปใจ๋ ไปเยี่ยมสนามสอบ ไปหื้อก๋ำลังใจ๋พระภิกษุสงฆ์สามเณร ตลอดจ๋นเถิงไปถวายภัตตาหารเพล ถวายเครื่องดื่ม บ่ว่าจะเป๋นบ้านเฮาบ้านเปิ้น บ้านเหนือบ้านใต้เนาะ ก็ขออนุโมทนาขอบคุณขอบใจ๋ แล้วก็งานทำบุญในตี้ต่างๆ ก็มีเนาะ ไปเซาะหาเอาเต๊อะเนาะ แกว่งหูเซาะหา ตางจะเกิดเป๋นบุญเป๋นกุศล เออ มันจะเกิดเป๋นบุญเป๋นกุศลตางใดตี้ไหน เซาะหาเอา จะไปกั๋วซองขาว ซองขาว นักแกอย่างเหมือนกั๋นเนาะ ซองขาวนี่นะ เออ บางทีก็ มันก็เยียะหื้อกั๋วเนาะ มาบ่อยล้ำนี่ก่ะ ตางใดก็ดีฮ้ายดีฮอม ตั้งใจ๋ฮอมไปเต๊อะ จะไปจ่มไปแส่มมัน คนตี้ขี้จ่มขี้แส่มนี่นะ เจ็บป่วยก็นานหายเนาะ จะบอกหื้อ แล้วก็บ่เจ็บบ่ป่วยก็มักจะเกิดก๋านเจ็บก๋านป่วยขึ้นมา บ่อยๆ ตวย เถิงมันบ่นักนะ ถ้ากรรมมันบ่หนักก็ ป่วย เจ็บป่วยบ่อยๆ เกิดจากก๋านขี้จ่มขี้แส่มน่ะ เพราะฉะนั้นน่ะ ห้ามได้ก็ห้ามเหีย ใจ๋เฮา เถิงแม้ว่าจะเจ็บไข้ได้ป่วยอยู่ ถ้าจ่มแส่มตวยก็ ซ้ำไปเพิ่มวันเวลาของความเจ็บป่วยนั้นหื้อนักขึ้นไปแถม ถ้าเฮาฮู้ว่าเฮาเจ็บเฮาป่วย จะไปพยายามจะไปจ่ม จะไปจ่ม จะไปน้อยอกน้อยใจ๋ จะไปจ่มหื้อตั๋วเก่า จะไปจ่มหื้อกรรมหื้อเวร เป๋นเรื่องของมัน เถิงเวลามันก็หาย ถ้าบ่เถิงเวลา มันก็ยังบ่หายเตื้อ ก็ฮับภาระหน้าตี้ของมันต่อไป ตั้งใจ๋ฮับด้วยความยินยอม ระมัดระวังหื้อดีหน่อย วจีกรรมอะเนาะ เกิดมาจากมโนกรรม สะสมหมักหมมเอาไว้ อย่างตี้บอก ก๋านฮับสื่อสารอะหยังต่างๆ นี่ก็เหมือนกั๋น สื่อสารบางอย่างก็ทำหื้อเกิดอารมณ์บูดอารมณ์เน่า อารมณ์บูดอารมณ์เน่า เยียะหื้อเสีย สะสมคุณงามความดีเอาไว้ อันใดดีเปิ้นจวนไปตางใด มีโอกาสไปก็ไป เปิ้นจวนเยียะหยัง มีเวลาได้เยียะได้ทำก็เยียะไป บ่เสียหาย บ่เสียหายก็ได้ดี สัพเพเหระ นำมาฝากกั๋น เป๋นกู้เป๋นกิม เป๋นเปื้อนยามเดิ็ก ฟังไปตวย กึ๊ดไปตวย เอาไปต่อยอดเน่อ บ่ใจ้ว่าฟังแล้วมันจะสำเร็จเพียงเท่านี้ บางทีก็เปิดหัวข้อหื้อหันหน้อย ถ้าต้องก๋านนักก็ต้องเอาไปกึ๊ด กึ๊ดต่อไปแถม ได้ผลเป๋นประก๋านใดก็แจ้งหื้อมาพ่อง แจ้งหื้อได้ฟังพ่อง โอ้ เอาไปกึ๊ดต่อยอด ได้เพิ่มความฮู้ เพิ่มความเข้าใจ๋ เพิ่มวิธีปฏิบัติขึ้นมา ทำหื้อใจ๋สบาย ทำหื้ออารมณ์ตี้มันรุ่มร้อน มันฮ้อน ก็ค่อยเย็นลงได้เนี่ย เพราะอาศัยวิธีตี้เฮาได้ยินได้ฟัง แล้วลองนำไปฝึกหัด ปฏิบัติ แต่งเอา นะ แต่งเยียะ แต่งทำเอา เหมือนๆ เข้ามันก็ก๋ายเป๋น นะ มันก็ก๋ายเป๋นความจริงขึ้นมา จากก๋านแต่งเอา ถลิเอา มันจะโคตรจะโคตร ถลิเอา บ่โคตร แต่งเอา มันจะด่าจะด่าก็ถลิเอา บ่ด่า มันก็จะก้อยๆ จากก๋านถลิก๋านแต่ง มันก็อย่างหมู่ฝึกหัดตังหลายนี่ก่ะ ฝึกหัดฟ้อน ฝึกหัดเต้น ฝึกหัดรำ ก้อยฝึกไปเตื้อน้อยเตื้อน้อย เมินไปมันก็คล่องแคล่ว คล่องแคล่ว ก๋านทำบุญทำตานด้วยกายกรรม วจีกรรม มโนกรรม ต๋ามแนวตางของพระพุทธศาสนา ง่ายๆ ขอหื้อมันได้แนวตางเนี่ย มันก็ง่ายอะ เนาะ ถ้าบ่ได้แนวตาง บ่ได้วิถีตาง บ่ได้ฝึกหัดเอาไว้นี่ อย่างใดมันก็ตึงยาก ก้ากึ๊ดมันก็ตึงยากอยู่แล้ว ตี้เรียกว่ากึ๊ดยาก กึ๊ดยาก กึ๊ดยากนี่เป๋นกำเฉพาะบ้านเฮานะ เอาไปอู้ตางใต้นี่ว่าบ่ได้อะ มันแปลว่าจาใดไปฮู้ กึ๊ดยากนี่ ใผได้พ่อง กำไทยเนี่ย กึ๊ดยาก ไม่อยากอิ มันก็บ่ตรงกับกำว่ากึ๊ดยาก เป๋นกำเฉพาะถิ่น บ่มีกำอธิบายเป๋นอย่างอื่น จะว่ากึ๊ดยาก มันก็บ่ใจ้เนาะ กึ๊ดลำบากใจ๋ มันก็บ่ถูกอะ บ่ตรงอะ ก็คือกึ๊ดยากอะ เอา เวลานี้ 9 โมงป๋าย โอ้ วันพูกจะไปแอ่วเมืองเทิงสักกำ ไปแอ่วเมืองเทิง สดไปแอ่ววัดพระธาตุจอมเทิงสักกำ พระธาตุจอมเทิงนี่มีหลายจอมเหมือนกั๋นนะ แต่ตี้จะไปนี่ไปตี้พระธาตุจอมจ้อ เสร็จแล้วก็จะไปร่วมงานศพ งานศพ บ้านหยังฮู้ ลืมไปเหีย ในตั๋วเมืองเทิงหั้นน่ะ จะไปกั๋นหลายคนอยู่ ไปแอ่ว ไปผ่อ ไปกอย ประเพณีทำบุญทำตานบ้านเปิ้น ไปร่วมเป๋นเจ้าภาพตวยกั๋น ก็ไปแสดงความไว้อาลัยเนาะ เสียอกเสียใจ๋กับก๋านสูญเสียของเจ้าภาพ ตี้เปิ้นสูญเสียคนอันเป๋นตี้ฮักตี้ชอบใจ๋ ตี้เป๋นคนมีคุณงามความดีต่อกั๋น ก็ได้ละพรากจากกั๋นไป ก็ไปหื้อก๋ำลังใจ๋ จะไปแอ่วเมืองเทิง วันตี้ 14 15 15 นี่ไปเมืองเทิง 16 17 อยู่วัดวันออกพรรษาเนาะ 18 อันนี้ไปเยี่ยมเยียนวัดตงห้า วัดตงห้า เปิ้นจะมีงานกฐินตวย แล้วก็มีงานหล่อพระเจ้าตวยกา หล่อพระเจ้าตันใจ๋ วัดตงห้า ถ้าจ๋ำไม่ผิดนะ วันตี้ 19 ไปแอ่วไก๋หน้อยเนี่ย วันตี้ 19 นี่ปู๊นน่ะ จะไปตางแม่แตงแม่ริมปู๊นน่ะ ตี้ 19 วันตี้ 20 21 โอ้ ไปไหนจ๋ำบ่ได้ละ อ้าว เหลือเวลานี่นักขนาดนัก ฮับสายเน่อ ฮับสาย ผ่อโทรศัพท์มันจะหยุดก๋างคันก่อ ถ่านมันมีนิดหน่อย เดี๋ยวเสียบถ่านใส่ถ่านหื้อหน่อย ถ้าบ่อั้นเดี๋ยวจะฮับขาดๆ จ๋ำเบอร์ไว้เน่อ 093 272 2499 093 272 2499 วันนี้แปลกประหลาดหอ กู้เตื้อนี้มันจั่งได้ยินโทรศัพท์ดังมากึ่งกั้งกึ่งกั้ง แสดงว่าฮู้กำกั๋นมานักแก่นี่เนาะ อนุโมทนาเน่อ เอาลมมาแล้ว มาแล้ว หั้นน่ะ หั้นน่ะ มันจะนี่ก่ะ จ จริญพร สวัสดีเน่อ ใผ เออ ไหว้สา ใผเอ่ย ลุงไหนมา แม่สลาดแจ้ซ้อน เออ ตี้วัดมีสลากก่อ อ๋อ วัดป่าโพธิญาณกะ เออ มีศรัทธาญาติโยมหลายก่อวัดเปิ้น เป๋นร้อยปู้นน่ะกะ อ้าว เต้า 500 หลังคาก่อนนะ เออ ดูตั้งแห่ซิงมองซิงมองอะเนาะ อนุโมทนาตวยเน่อ เออ สาธุ สาธุ แม่อุ๊ยสลาดแจ้ซ้อน เออ กำนี้จะลองฮับผ่อลอ เจริญพร เออ ใผเอ่ย อ๋อ โยมแม่จันทร์ศรี บ้านแจ่งหัวลิน เมืองฝาง เออ เมืองฝางนี่ ถ้ายังเวลาหมู่อี้นี่ สถานีบ่ปิดเตื้อเนาะ เออ 45 ประมาณนั้น เออ มีกฐินผ้าป่าก่อตี้วัด มีอยู่เจ้า ตี้อัน ตี้ไหนก่อ ตี้ยกยอดฉัตรยอดธาตุนั่น อันนี้เขาเจ้าบ่ฮู้เจ้า เออ ตี้กฐินตี้วัดพระบาทหลวง แต่ตี้ได้ยินมันจะมีว่ามันดูว่าตี้ เขาเจ้าก็ปรุนไปนะ เออ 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 ตำปู้นนี่ ตำปู้นนี่ ยังแคว้นน้อย มีงานบ่อยๆ เจ้า ได้ร่วมทำบุญกั๋นบ่อยเนาะ เจ้า อนุโมทนา สาธุ สาธุ เจ้า สาธุเจ้า อ้าว หลับดีฝันดี งานกฐินวัดพระพุทธบาทอุดม โอ้ วันตี้ 23 วันตี้ 23 งานกฐินพุทธบาทอุดม มีเวลาไปร่วมกั๋นเน่อ เจริญพร สวัสดีเจ้า เจริญพร ลุงไหนมา ลุงไหนมา เฮ้ย ยังดักปิ้ง มันล่างเหกะ หั้น โทรเข้ามาแถมใหม่เน่อ สายตัดไปแหน่ 093 272 2499 เอา ทำไม เออ อนิจจา วัฏสังขารา สังขาร อันนี้มีกับข้อความ ข้อความนี่มันเป๋นเสียงโทรศัพท์ ก็ว่าจะใดยังบ่หันโทร มีกับข้อความเนี่ย 093 272 2499 เออ มาโตเต้โตเต้ ทางใดไปฮู้เรื่องวะนี่ เจริญพร ไหว้สาเจ้าครูบา เออ แม่อุ๊ย แม่อุ๊ยจันทร์กา อุ๊ยจันทร์ เรือนใส บ้านเวียงป่าก๋านเจ้า เออ แม่อุ๊ยจันทร์ น้ำท่วมตวยเปิ้นก่อ โอ้ ท่วม มันอยู่สูง มันอยู่สูงเนาะ ตั้งแต่อยู่นี่บ่เกยมีน้ำมาท่วมนักเตื้อครูบา เออ หมู่นั้นเปิ้นก็เหมือนกั๋นลูก ออกปากเป๋นลมเป๋นปมแก้ยาก มันฮู้บ่แต๊ ฮู้บ่แน่ เปิ้นมีอู้เนาะ แม่น ถ้าอู้ก็อู้แบบก๋ายๆ ก่ะ อู้แบบก๋ายๆ ตี้ว่า ได้ยินมาว่านะ แต๊บ่แต๊บ่ฮู้เน่อ เอี้ย ต้องแบ่งฮับแบ่งสู้กั๋นเนาะ อู้แน่ อู้แต่ อู้แน่ๆ ก้อยอู้ เออ ถ้ามาบอกว่า มันตึงแม่นนะ อี้ก็ยุ่งอะเน่อ สมมุติบ่ใจ้สักกำก็ โอ้ ตวยแก้กั๋นหิมต๋ายปู้นเนาะ นั่นเนาะ นั่นเนาะ เนาะ ชัดเจนนี่เน่อเจ้า อนุโมทนา สาธุ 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 หลับดีฝันดี โชคดีมีชัย ปิดก็บ่ไปหามาหั้น เออ อ้าว ว่าเข้ามาเลย 8 2 6 4 เจริญพร ไหว้สาเจ้า เออ ลูกไหนมารายงานตัว อยู่บ้านไหน อยู่บ้านแม่สุขเจ้า เออ แม่อุ๊ยหยัง บ้านแม่สุข แม่สุข แม่สุขวังเหนือกา เจ้า อุ๊ยเจียงคำเจ้า อุ๊ยเจียงคำ แม่สุขวังเหนือนี่เนาะ เจ้า เออ ชัดเจนดีก่อ ชัดเจนดีหลวงป้อ เออ วันนี้ฟังสถานีไหน ว่าใด ฟังได้บ่ ปู้นน่ะ เช้าถึงไปซ้อปู้นน่ะเว้ย อ๋อ ฟังดอยหมอกจ๋นเถิงฟังซอ เจ้า 12 เดือนเป็งว่ะเนาะ ชัดเจนดี เจ้า เจ้า ตี้วัดมีกฐิน มีผ้าป่าก่อจ๊ะ ฮะ ตี้วัดมีสลาก เจ้า มันยังได้เปิดมา ว่าอย่างไรเดียว ดักปิ้งอยู่เด้อ เจ้า อยู่คนเดียวมันก็มีกันเดียว เออ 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 ใจเย็นๆ เจ้า อนุโมทนา เจ้า ไหว้สาเจ้า สาธุ สาธุ โชคดีมีชัย อ้าว สายต่อไป สี่สายที่ไม่ได้รับเข้ามาใหม่เลย เจริญพร ลุง ถ้าอยู่แถวอาเขตเจียงใหม่นะเจ้า ถ้าเป็นเรื่องประหยัดน้ำมัน อาเขตเจียงใหม่ เออ อัน ในเมืองเนี่ยกะ สายใหม่เนี่ย ก่ำลังโทรมานี่ เจ้า เพิ่งจะโทรวันนี้เจ้า เออ นั่นกะเนาะ เพราะว่าตุ๊ลุงตะกี้มันบ่ค่อยติด มันก็จะมีฟังอย่างเกี่ยวกับข้อความตุ๊ดๆๆๆ อย่างน่ะ เออ เออ นั่นน่ะ นั่นน่ะ มันโทรศัพท์ตุ๊ลุง นั่นน่ะ ว่า เอ๊ะ มันกำนี้ติดละ เออ มัน อัน เขาควายมันว่อง มันก็ปะกั๋นเนาะ น้ำท่วมก่อเจ้า หยังก่อ น้ำท่วมก่อ โอ้ ถ้าน้ำท่วมตุ๊ลุงนี่ เมียเวียงป่าเป้านี่ เวียงป่าเป้ามันเหลือแล้วอะเนาะ เออ ตุ๊ลุงอยู่สูงลูก เออ อันนี้อยู่อาเขตยังบ่ป๊นเตื้อ มาเหียหน้าศาลเด็กเท่อะ โอ้โต อาเขตนี่ยังบ่ป๊นเตื้อ สมัยแต่ก่อนเจ้าเขาเป๋นละอ่อนนี่นะ บ้านกู่คำนี่ศพอันดีคนตังสันทรายมาค้างเนี่ย มาประเดี๋ยวเนี่ย ปี๋เนี้ยหนักตี้สุดเลยอะ อ๋อ แต่ก่อนนี่บ่เกยมีอย่างอี้ลูก บ่าเดี่ยวนี้หนักขนาดนัก น้ำท่วม เจ้า ปี๋นี้น้ำนัก พญานาคมันหื้อน้ำนักละไป แม่น ฟังตุ๊ลุงตั้งแต่เจ๊า ไหว้สาเน่อตุ๊ลุงเน่อ เจ้า อนุโมทนา โทรมาบ่อยๆ เน่อ เจ้า สาธุ สาธุ หลับดีฝันดี โชคดีมีชัย 093 272 2499 เจริญพร สวัสดีเจ้าแม่อุ๊ยลายดอย เจ้า ฟังแต่เจ๊า มาเริ่มแรกแล้วเนี่ย ชัดเจนดีนะตุ๊ลุง เออ น้ำท่วมกับเปิ้นก่อ ฮะ น้ำท่วมก่อ เออ บ่ท่วมเจ้า ชัยปราการน้ำบ่ท่วมเจ้า ชัยปราการนี่โจคดีลูนี่ โจคดีกะ ถ้าน้ำท่วมชัยปราการก็แล้วนั่นแหละกะ อ้าว โถ่เนาะ เมืองฝางนี่อยู่บ่ได้อะเนาะ เจ้า ไปแอ่วกฐินกะ ฮะ บ่ไปแอ่วงานกฐินกับเปิ้นกะ ตี้ไหน ตะหมู่หินหมู่ใก้นั่นกะ เจ้า ไปกะ เออ อนุโมทนาสาธุ เจ้า ไหว้สาเจ้า สาธุ สาธุ อนุโมทนา คุณโยมแม่ศรีธร เปรมจิต 1638 เจริญพร เจ้า สวัสดีเจ้า รายงานตั๋ว อ๋อ อันแม่หม่อมเหล่าป่าก๋อยเจ้า อ๋อ แม่อุ๊ยหม่อมเหล่าป่าก๋อย เจ้า ชัดเจนดีเนาะ เหล่าป่าก๋อยนี่เนาะ หลวงปู่ก็จะลืมหลวงปู่ว่า เออ วันนี้วันเสาร์นี่เนาะ เออ เออ โปดโถ เจ้า แต่เจ้าเณรลักษณ์ก็บอกหื้อแล้วลูก อันฝนตกเมื่อแลงนี่หว่า หั้น โอ้ นักแต๊นักว่า ก็หันข่าวว่าฝนจะตกตังเจียงใหม่ ละปูน แม่ฮ่องสอนปู้นน่ะ เจ้า เออ เจียง ตกแต๊ว่ะ เจียงฮายมัน มันจะตกกะเจ้า เจียงฮายมันเว้นว่ะ ยังป่าเป้าบ่ตกว่ะเจ้า ยังป่าเป้า โอ้ หลายวันมานี่มันบ่ตกนะ เจ้า โอ้ย แต่ตำบลอื่นอาจจะมีอยู่พ่อง แต่ตำบลตี้ตุ๊ลุงอยู่นี่นี่บ่ตกเลย เจ้า อัน โอ้ อันบ้านเฮาอะ ก็เตี้ยวบ่ตกหลายวันแล้วนะ มันฮ้อนขนาด วันนี้ตกเมื่อแลงนี่หว่า สะอกสะใจ๋กะ เจ้า ไหว้สานะเจ้า อนุโมทนา ขอบคุณขอบใจ๋ สาธุ เจ้า สาธุ หลับดีฝันดี โชคดีมีชัย 86 หั้น หั้น เริ่มละ เริ่มละ เจริญพร ไหว้สาเจ้า เจ้าลุง ลุกไหนมา นางแลเจ้า นางแลอีกอะ เจ้า วันตี้ 19 เจ้าลุงไปศรีวรินทร์ค่ะ ไปกฐินกับเจ้า วันตี้ 19 ไปวัดหยังก่อ วัดอินทขิลก่อเจ้า แม่น อ๋อ เดี๋ยวแม่ก็จะไป อินทขิลนี่ก็วัดหยังก่อ วัดอินทขิลนี่เนาะ แต่ก็ ก็นั่น ตี้ว่าจะเดินสายเดินไปนี่ก่อ เออ เออ นั่นน่ะ นั่นน่ะ เออ เออ นั่นน่ะ แม่อุ๊ยจะไปตวยก่อ ไป เดี๋ยวตุ๊ลุง หันตุ๊ลุงแล้วจะไวเด้อ อัลโลโล กั๋วตุ๊ลุงเนาะ เออ ต้อง หันตุ๊ลุงแล้วจะกั๋ว ต้องเอาป้ายติดเหียเน่อ เออ ฮู้จัก เออ ฮู้จัก ฮู้จัก หันตุ๊ลุงหลายครั้งแล้ว เริ่มจักละ เออ กำนี้ กำนี้ต้องตั้งนะ อันนี้ก็ ตุงโปง แล้วก็วัดบรรพต แล้วก็ตี้ มจร ตี้หล่อเตียน เออ เจ้าประกาศนะ กำนี้ต้องบอกไปเถิง ยกมือขึ้น ข้าพเจ้าชื่ออะหยังก่อ แม่นิดอีกก่อ พิสมัย เออ แม่พิสมัยเน่อ เจ้า อนุโมทนาสาธุ เจ้า เจ้า ไหว้สา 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 โชคดีมีชัย 931 เจริญพร ไหว้สา ไหว้สา โอ้ มาจากบ้านโฮ่ง นี่มาสายทอง ฟังตุ๊ลุงอยู่เน่อ เออ ไปฟังหลับกั๋นเต๊อะเน่อ เต้าฮอดจบปู้นน่ะ หลับเต๊อะ ฟังตุ๊ลุงจ๋นจบปู้นน่ะ จะได้มีกู้ 98.75 ชัดเจนดีเจ้า 98.75 ฟ้าฮ้อง ฝนตกน้อยเดียว ฟ้าฮ้อง ฟ้าขะลึ่งนักก่อ นักจะขะลึ่ง ลึ่งจะขะลึ่งนักจะเจ้า ได้ฟังตุ๊ลุงเจ้า เออ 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 เป๋นหยังเจ้า เป๋นหยัง บุญก้ำบุญจูอยู่ เจ้า ยังมีบุญอยู่ เออ ได้ฟังอยู่นะเจ้า อนุโมทนาสาธุเน่อ สาธุเจ้า ขอบใจ๋ ขอบใจ๋ สาธุ สาธุ มีก๋ำลังใจ๋ขึ้นมาหลายอยู่ 093 272 2499 ดู ก๋ำลัง 9 โมงเกิ่งเนี่ย ดูต่างเด้อ วันนี้นะ ก็อันนี้มันก็จะมาตุ๊ๆ ต๊าๆ ปะล่ำปะเหลือ ข้อความนี่มันลูกไหนมานี่เนี่ย ฮะ มันอย่างมานักแต๊นักว่า 093 272 2499 เจริญพร เออ แม่อุ๊ยไหนนี่ อำเภอลี้ แม่หลง อำเภอลี้ แม่อุ๊ยบวกบ้านหลง บ้านหลงบวก แม่อุ๊ยบวกบ้านหลง เออ ตุ๊ลุง วันนั้นกะโหล เออ สบายดีเนาะ อ่ะ สบาย อายุอัน 90 ปลายแล้วตุ๊ลุง เอา 90 ปลาย โทรศัพท์ได้ก็แสดงว่ายังแข็งแรงอยู่นี่ ไป 5-6 เดือนแล้ว ก็ยังแสดงว่าแข็งแรงอยู่ แข็งแรง เออ กี่ข้อลำตุ๊ กี่ข้อลำน้ำลง นอนหลับดีเนาะ เจ้า แอ่วม่วน น้ำก็บ่ท่วม มันบวก น้ำก็บ่ท่วม สบายอกสบายใจ๋ เจ้า อายุมั่นยืนยาว เฮาได้เต้าแม่อุ๊ยบ่ให้ เจ้า อนุโมทนาเน่อเอ้ยเน่อ เจ้า สาธุ สาธุ ขอบคุณ ขอบใจ๋ เจริญพร เอ้า ฮัลโหล สวัสดีเจ้า วัดม่อนจอมพอ เออ ใผเอ่ย อันนี้เซ็งวันวังน้ำมิตร หนองขอ วังเหนือ อ๋อ บ้านห้องเคาะ บ้านวังหยังเกาะ วังละมิตร วังละมิตร เจ้า โอ้ มันอยู่ตางใดนะ บ่หันสักเตื้อ ห้วยกอดนี่ก่ะ อ๋อ ห้วยกอด ติดหนตาง หมู่บ้านเจ้า ติดหนตางก่อ ฮะ บ้านติดหนตางใหญ่ก่อ เออ ติดถนนนี่เจ้า เหรอ บ้านนากอดนั่นน่ะ บ้านนากอดนั่นน่ะ เออ บ้านนากอดน่ะกะ เจ้า เออ มันเป๋นแยกหมู่บ้านกั๋นเจ้า เออ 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 อันจื้อมันนี่เป๋นหมู่บ้านจื้อย่อยในบ้านนี่เนาะ เจ้า เจ้า ก่ำลังโทรมาครั้งแรกเนาะ ฮะ ก่ำลังโทรมาครั้งแรกเนาะ เจ้า อนุโมทนา ขอบคุณขอบใจ๋เน่อ เจ้า สาธุ สาธุ โจคดีมีชัย หลับดีฝันดี โจคดีมีชัย 82 เจริญพร 8320 ใผเอ่ย ก็อะหยังเสียงอยู่ในคอปุ้น อู้ใก้ๆ หน่อย บ่ได้ยิน อุ้ย จากลำปาง บ้านหยัง บ้านก๋างต้ง อ๋อ อยู่ตำบลหยังนะ อ๋อ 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 ฟังบุญญาวาสกะ เฮ้ย บุญญาวาสเมื่อคืนนี้หลับวะ เมื่อคืนเปิ้นก็หลับอยู่แต๊ เฮ้อ หายไปหยัง เอ้า เข้ามาเลย สายตะกี้ตัดไปหั้นละ 6 4 6 เจริญพร วันนี้สายใหม่มาหลายเน่อเฮ้ย เจ้า แม่สาวเจ้า เออ สวัสดี ใผเอ่ย วันดินดำ ตำบลเจซ้อน อำเภอเมืองจังหวัดลำปางเจ้า เออ ก็เรียกว่าสายใหม่ ก็จะเป๋นว่าสายใหม่ สายไหม สายไหม เจ้า นั่นได้ไปกิ๋นสลากก่อ เจ้า ได้ไปกาวันนั้น ไปแล้วกา เจ้า โอ้ ถ้าบ่ตัด ไปแล้วเนาะ ถ้าบ่ตัดตังเพศนี่จะล่อมแล่มไปอะ วันนั้นน่ะ มันตัดงานตังเพศอะ มันเป๋นตาถวาย ไปเถิงตัดกั๋นเอง เออ โอ้ ดี เออ เออ มีกะจื้ออี้ คนกับอันนี้กะจื้อว่าวัดบรรพตสถิต คนจะหันลมหันจะได้อีก เออ พออีกเหรอ ไปกูจับกูแจงยังมาหันจะกว้างหน่อย เนาะ เจ้า ถ้าบ่หันเฮาก็ไปแหมงานกะ เออ เออ เจ้า อนุโมทนา เจ้า คุณโยมแม่คำนวณ แม่คำนวณกำลังแข็ง บ้านดินดำ สอง เจริญพร ไหว้สา ไหว้สา ป้อประเสริฐกา ป้อหนาน ฮะ ฟังก็ม่วนดีเนาะ ฟังเขาไปเขาโทรกั๋น เออ นั่นกะ ครับ ก็มีสมาชิกก็เพิ่มมาก็หลายอยู่ลูก ครับ ครับ เนาะ โอ้ย ได้ยินเสียงแต่เจ้าๆ ครับ เออ ก็มีสาระประโยชน์ดีครับ เฮาได้ติดได้ต๋ามแนะนำธรรมกำสอนนี่นะครับเนาะ แม่น แม่น เออ นั่นเปิ้นว่า อย่างเสียงเทียนส่องต๋า เสียงธรรมส่องใจ๋เนาะ ธรรมใจ๋เสียงหน้าเฮาฟังแล้วก็อยู่ในจิตในใจ๋ ฟังแล้วก็ฮู้อยู่ เขาก็ได้ฮู้ได้ต่อไป ได้ปฏิบัติต่อไปก็ดีนะครับเนาะ แม่นแล้ว ต่อเติมเสริมแต่งลูก ครับ ครับ หรือบางอันก็ทบทวน ครับ ทบทวนความจ๋ำเนาะ ตี้สุดครับ ผมทุกเจ้าทุกแห่ง กู้ต๋นกู้องค์ฟังไปเรื่อยๆ ครับ ธรรมะธรรมเขาได้ครับ เออ อันน่ะ มันบ่ใจ้ได้แบกได้หามเนาะ ครับ จะได้แบกได้หามครับ เพิ่มเติมไป ครับ กำลังใจ๋หื้อตุ๊ลุงครับเน่อ ขอ ขอบคุณหลายๆ เป๋นลูก เออ ใจ๋แก่ลูกแก่หลานต่อไปแล้ว ผมว่าขอตุ๊ลุงรักษาฝากดีนะครับเน่อ สาธุ สาธุ อนุโมทนาเน่อป้อหนานเน่อ สุขภาพแข็งแรงเน่อ สุขภาพแข็งแรงจะได้มาแอ่วเวียงป่าเป้าสักวัน ครับ เออ สาธุ สาธุ มาเลย มาเลย เมียงน่าน นาน้อย 416 416 เออเว้ย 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 เอาเข้าไปสิแม่ เอาละ ไหลโละๆ เห็นแล้ว เอาละ โทรศัพท์ล้วนแล้วเว้ย ไหลโละๆ ละ เอา เจริญพร ไหว้สาตุ๊ลุงเจ้า ฟังอยู่เน่อ เออ ไหว้สาเลิน เจ้า ก็ได้ว่าหลับไปแล้วก็ไอ้ หลับเหรอ โอ้ ยังบ่หลับเตื้อนะ เออ หลับเปิ้น จ้า จ้า ให้กำลังใจ๋เน่อ ขอบคุณ ขอบคุณ ขอบใจ๋ ขอบใจ๋ เจ้า สาธุเจ้า สาธุเจ้า เออ หลับดีฝันดีนะ จ้า สาธุ สาธุ เข้ามาใหม่ เข้ามาใหม่ 9031832 เจริญ สวัสดี ใผเอ่ย เฮ้ย ยังดักปิ้ง ทำไมดักปิ้ง เจริญพร สวัสดีแม่อุ๊ย เอ้า หายแสบไปเลย เออ ไหว้สา อัลโลโล ติดยากติดเย็นกะ คือ จะต้องได้เอาอัน เอาหางแมงบงนะมาซุบนะ จะได้เอาหางแมงบงใหม่ๆ มาซุบหัวแม่มือแล้วนะ เออ มันไปไหนหมด เออ นั่นกะ หางแมงบงใหม่ๆ อะ ตี้ก้อมตื่นแล้วเนาะ เออ ได้อยู่ ได้อยู่ อนุโมทนา สาธุ อ๋อ ขอบใจ๋ ขอบใจ๋ สาธุ สาธุ อนุโมทนา 093 272 2499 093 272 2499 เจริญพร สวัสดีแม่อุ๊ย เออ อยู่บ้านไหน ฟังลูกไหนมา เจ้า อยู่บ้าน ใกล้เมืองพะเยาเจ้า โอ้ โอ้ พะเยาก่ำลังฟังได้ยินเดี๋ยวนี้นี่ เจ้า บ้านเจ้าฟัง บ้านเจ้าฟังกั๋นหลายเจ้า ฟังกั๋นหลายอยู่เนาะ เจ้า ตี้บ้านมีกิ๋นสลักผักไม้พ่องก่อจ๊ะ บ้านเจ้าบ่กิ๋น จะกิ๋นนี่กฐินตี้ 20 ปลายเจ้า อ๋อ วันตี้ 20 ปลายนี่ เจ้า มีตุ๊เจ้าพระเณรหลายก่อตี้วัด มี บ่าเดี่ยวนี้มีสามต๋นเจ้า อ๋อ อยู่ต๋ำบลหยัง อุ้ย ต๋ำบลห้วยลานเจ้า อำเภอดอกคำใต้เจ้า ต๋ำบลห้วยลานนี่กะ เจ้า เออ ดอกคำใต้ จังหวัดพะเยา เจ้า ได้ฮับน้ำท่วมกับเปิ้นก่อ ว่าเมื่อซืนนี่ น้ำบ่ท่วมเจ้า ท่วมแต่นาบ้าน แต่บ่ท่วมเจ้า อ๋อ เออ เออ โจคดีเนาะ เจ้า ฟัง ก่ำลังโทรครั้งแรกกั๋นนี่ 5 ปี๋นี่ตี้เจ้าฟัง นี่เจ้าฟังโทรครั้งตี้สองเจ้า เออ โทรครั้งตี้สอง โอ้ เจ้า อนุโมทนา โทรมาบ่อยๆ เน่อ เจ้า สาธุ สาธุ หลับดีฝันดีเน่อ สาธุ สาธุ โจคดีมีชัย หลับดีฝันดี 4623 4623 เจริญพร สวัสดีเน่อ สวัสดียามค่ำคืน ใก้จะหลับจะนอนแล้ว ดักปิ้งไปเลย เออ มาฟังวิทยุหั้นเน่อ แล้วบ่ได้อู้กั๋นนะ ขออนุญาตเน่อ อ้าว โทรมาบ่อู้ บ่ว่าจาใดเนาะ ดักปิ้ง ได้ยินก้าเสียงวิทยุ เสร็จสมบูรณ์ 914 ฮึ ฮึ เป๋นปุ๊กเป๋นเงาแล้ว เจริญพร สวัสดีแม่อุ๊ย หั้น หั้น คือ 9483 สวัสดี เจริญพร ไหว้สา เรณูบ้านล็อกดอนใจสารภีนั่นนะเจ้า อ๋อ สารภี เจ้า โทรมาหลายเตื้อนี่เนาะ เจ้า ก่ำลังโทรครั้งนึ่งมันบ่ติดกั๋น ต้องติด เลยนะเจ้า เออ เสี่ยงกั๋นไป เสี่ยงกั๋นไป เจ้า กราบไหว้สาเจ้า เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงนะเจ้า ฟัง 104 สายหินนี่นะเจ้า เจ้า น้ำท่วมแห้งหรือยัง น้ำแห้งแล้วเจ้า เออ บ้านเจ้านี่เดียวเท่ากั๋นนะ เออ เมื่อไปขี้เป๊อะ แปลงให้เจ้า มันนักเต้าใด อ๋อ ไปขี้เป๊อะกับเปิ้นก็บ่ได้เป๋นก่ะ บ่ได้เป๋นเต้าใดเจ้า เออ เดินจนมันนักเจ้า เออ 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 อนุโมทนา สาธุเน่อ ขอบคุณ ขอบใจ๋ ขอบคุณหลายๆ ขอบใจ๋จัดนัก 0932722499 เจริญพร คือ กำนี้ก็ติดหื้อกำกั๋นเนาะ จันทร์ใดก็เป๋นจันทร์อันบ่ติดกะ เฮ้อ อย่าหื้อแซบไปหา ฮึ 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 เอาละ เออ ว่าใด ฟังสถานีไหน ฟังสถานีไหน 94 ครับ คลื่น 107 ครับ เออ สถานีอะ มันนี่ เออ สองสถานีแล้วอะ อัลโหล ดูต่างฟังกั๋นน่ะ 97 ก็ออกกะ เออ อัน 107 ก็ออกกะ ฟังกะ 94 นี่ ดักปิ้งไว้หา 94 อะ พอสมควร ครับ 94 อย่างดักปิ้ง ออกนะครับ ออกกะ ดีก็ออกอยู่ครับ ออกอยู่กะ ครับ เออ 107 ก็ออกครับ เออ แต่อาจารย์น่ะ 107 ก็ออก 107 ก็ออก 94 ก็ออก เออ ออกกันนะครับ อ๋อ เออ ดูต่างฟังเนาะ เออ เออ ไปแอ่วสลากไหนกะ อ๋อ แม่น อนุโมทนาเน่อ ครับ ไหว้สาครับ อ้าว ไหว้สา ไหว้สา เข้ามาใหม่ เข้ามาใหม่ เจริญพร สวัสดี ฮัลโหล สวัสดี ลูกไหนมาเว้ย ลูกไหนมา รายงานตัว แม่ศรีพัน บ้านสันทรายแม่โจ้เจ้า สันทรายแม่โจ้ เจ้า ฟัง เออ ฝายหินนี่เถิงแม่โจ้สบายมากเนาะ เจ้า อัน ฟังบ่อยๆ ตึงวันก่อ เออ บ่ค่อยได้ฟังนะเจ้า อ๋อ แต่มันบ่ค่อยได้ มันบ่ค่อยติดกั๋นเลย มันติดง่าย มันติดง่าย อ๋อ เจ้า ก็เลยกะ ถ้ามื้อคืน มื้อค่ำมื้อคืนก็ฟังบ่อยๆ เน่อ เจ้า จะได้รายงานให้ทราบ เออ โทรมา โทรมาครั้งแรกเนาะ น้ำนองแห้งหมดแล้วนะเจ้า เออ สันทรายแห้งแล้วกะ ตี้บ้านแม่โจ้ตี้นี่เปิ้นบ่ท่วมเลยเจ้า น้ำบ่ขึ้นนะ บ่ขึ้นกะ อ๋อ มันถ้าจะสูงหน่อยเนาะ เจ้า มันสูง น้ำบ่ท่วมเนาะ เออ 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 อยู่ตางใด อยู่ตางใด มอแม่โจ้ อยู่ตางหน้ามอแม่โจ้เจ้า อยู่หน้ามอแม่โจ้หั้นนะกะ ใก้สถานีตำรวจแม่โจ้ อ๋อ น้ำบ่มีเลย น้ำบ่มา มันมีตั้งแต่แม่ริม แล้วก็ตี้ละปูนน่ะ อ๋อ แต่แม่โจ้ได้โจคดีกะอันเนี้ยเนาะ อนุโมทนา ลองท่องแม่โจ้สักกำเตื้อนะ แต่มาท่องตี้อื่น อำเภออื่น มาท่องตี้อื่น เออ เฮาก็ถ้าฟังเอากะ เออ โอ้ ได้ข่าวตุ๊ลุงไปหั้นไปนี่ โอ้โห อนุโมทนาบุญเด้อ เปิ้น เออ ม่วนใจ๋ดี ตุ๊ตั้งแอ่วอะ ม่วนดีเนาะ 70 ป๋ายแล้ว ละอ่อน ละอ่อนบ่ไป หัวเฮาไปตกไปเต้าอะ แม่น เพราะว่าแม่อุ๊ยเขามีละอ่อนห้ามลูก ตุ๊ลุงมันบ่มีใผห้าม ไปติ๊กๆ ก็ ไปมานักแล้วเนาะ ตุ๊ลุงเนาะ เออ ดีละ ดีละ เมื่อ เออ นั่นน่ะ นั่นน่ะ เดี๋ยวนี้มันก็เหลือกับความทรงจ๋ำอะ เดี๋ยวนี้ก็ความทรงจ๋ำ กึ๊ดเอา กึ๊ดเอาว่ากั๋นเนาะ ระลึกเถิงบุญ เถิงกุศล เออ แม่น เหลือกำเขาบ่ได้นะ แต่ก่อนมันจะยังแต่ก่อนนะกะ แต่ก่อนเฮาเป๋นละอ่อน เขาเป๋นละอ่อน เฮาจั่งว่าหื้อเขาลูก จะไปหึง จะไปฮ้าย จะไปแอ่วเนี่ย เดี๋ยวเถิงตาเขาอะ เออ เถิงตาเขาจะว่าหื้อเฮาละ จะไปหึง จะไปฮ้าย จะไปดื้อ อนุโมทนาตวย สาธุ สาธุ อ้าว ถือโอกาส ถือโอกาสล่ำลาศรัทธาญาติโยมตึงหมู่ตึงมวลเน่อ วันนี้ก็ขอนำรายการสารธรรมยามค่ำคืน เปื้อนคนหลับเดิก ไว้เพียงเต้าอี้ก่อน ไว้โอกาสต่อไป ก่อยปะก่อยปะกั๋นแถมใหม่ สำหรับค่ำนี้คืนนี้ กุศลผลบุญขอได้ปกป้องคุ้มครองฮักษา หื้อได้มีสรีตีฆา อายุ วรรณะ สุขะ พละ ปราศจากทุกข์โศกโรคภัยไข้พยาธิเหมือนกั๋นกู้คู่กู้คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อาคเน